그 아이는 저를 엄마라 부르지 않습니다. 대신 이렇게 부릅니다. 이모. 그 한마디가 들릴 때마다 가슴이 무너집니다. 저는 한 남자의 아내가 되었고 그의 딸을 키우고 있습니다. 하지만 그 아이에게 저는 아직 엄마가 아닙니다. 마음이 머무는 곳, 여기는 밤안개 사연, 당신의 이야기가 시작되는 곳입니다. 그 아이의 입에서 이모라는 단어가 나올 때마다 마음이 아주 천천히 무너집니다. 단어 하나가 이토록 아플 줄 그전엔 몰랐습니다. 낯선 사람이 갑자기 엄마가 되는 일, 그건 아이에게도 저에게도 쉬운 일이 아니었으니까요. 하지만 시간이 지나도 그 아이의 입에서 엄마라는 단어는 한 번도 나오지 않았습니다. 그 말을 기다리지 않겠다고 스스로에게 수없이 다짐했지만 마음 한쪽은 늘 비어 있었습니다. 딸아이는 밤마다 작은 목소리로 친엄마 이야기를 꺼냅니다. 우리 엄마는 향기가 좋았어요. 그 말을 들으면 시간도 공기도 멈춘 듯합니다. 저도 한때는 그런 향기가 나는 사람이었습니다. 하지만 지금의 저는 누군가의 자리를 대신하고 있을 뿐입니다. 딸 아이의 머리카락을 쓰다듬으며 웃습니다. 그래, 엄마 향기가 참 좋았구나. 하지만 손끝에서 느껴지는 건 제가 잃어버린 제 아이의 체온이었습니다. 5살 때 제 곁을 떠난 아들. 그 아이의 이름을 부르면 지금도 목이 메입니다. 지금 딸 아이의 머리카락에서 나는 샴푸 냄새가 어쩐지 그 아이의 냄새와 닮았습니다. 밤마다 꿈을 꿉니다. 제 아이가 저를 찾아와 말합니다. 엄마, 나야. 저는 두 팔을 벌리지만 항상 그 아이는 안개처럼 사라집니다. 그리고 눈을 뜨면 지금의 딸아이가 조용히 제 곁에 누워 있습니다. 그 모습을 볼 때마다 문득 두려워집니다. 이 아이도 언젠간 나를 잊어버릴까? 아침이면 저는 다시 딸아이 도시락을 쌉니다. 그 작은 손이 도시락을 받아들 때 제 마음속에서는 또 다른 손이 겹쳐집니다. 사랑은 이렇게도 아프고 용서는 이렇게도 멀게 느껴집니다. 문이 닫히는 소리가 들릴 때마다 저는 마음속으로 속삭입니다. 잘 다녀오렴. 엄마가 사랑한다. 하지만 그 말은 여전히 저 혼자만 들을 수 있는 목소리입니다. 누군가의 자리를 대신한다는 건 늘 사라질까 두려운 자리에서 서 있는 일이죠. 이 이야기가 마음을 건드린다면 잠시 이곳에서 함께 해주세요. 이 집에는 오래된 냄새가 남아 있습니다. 벽지에서도 문 손잡이에서도 심지어 딸아이가 웃을 때 나는 숨결 속에서도요. 그 냄새는 말로 설명할 수 없습니다. 한때 누군가가 살았던 자리의 기억, 사라졌지만 아직 떠나지 못한 온도 같은 것입니다. 저는 매일 아침
창문을 열고 바람을 들였습니다. 햇살이 커튼 사이로 스며들면 그 빛이 방 안의 그림자들을 부드럽게 흔듭니다. 딸아이는 그 빛 속에서 놀며 웃습니다. 하지만 제 마음은 자꾸만 어딘가로 기울었습니다. 그 웃음이 낯설게 느껴질 때가 있습니다. 제가 이 아이의 진짜 엄마가 아니라는 사실이 공기 속에 젖은 먼지처럼 내려앉습니다. 그 아이의 방엔 아직도 나의 냄새가 남아있을까? 저는 이따금 빨래를 널 때 아들의 이불을 떠올립니다. 그때도 저는 향기나는 섬유 유연제를 썼습니다. 그 냄새를 맡으며 잠드는 걸 좋아하던 아이였습니다. 이제는 그 냄새조차 잊어버렸습니다. 기억이 바래질수록 마음은 더 무거워집니다. 잊는다는 건 죄가 아니라는 걸 알지만 저는 여전히 그것이 죄처럼 느껴집니다. 딸아이는 제 손을 잡고 말합니다. 이모, 오늘은 라벤더 냄새가 나요. 그 말을 듣는 순간 가슴 한쪽이 따뜻해지고 또 시려옵니다. 라벤더는 제 아들이 가장 좋아하던 향이었습니다. 아마 그때의 저에게 남은 냄새가 지금의 저를 따라온 것이겠지요. 밤이 되면 창문을 닫고 향초를 켭니다. 은은한 연기가 천천히 올라갑니다. 하지만 아무리 향을 피워도 제 안에 스며든 그 냄새는 지워지지 않습니다. 그건 죄책감의 냄새이자 그리움의 냄새입니다. 이 집을 가득 채우고 제 삶을 조용히 덮어버린 냄새입니다. 이 집엔 아직 말하지 못한 이야기가 있습니다. 남편도 딸아이도 모르는 제 과거입니다. 이따금 거실에 앉아 가족 사진을 볼 때마다 숨이 막히는 이유가 바로 그것입니다. 사진 속의 웃음은 평온합니다. 하지만 그 뒤에는 한 아이를 버려둔 여자의 죄가 숨어 있습니다. 그 아이는 제 첫 결혼에서 낳은 아들이었습니다. 5살 생일날 저는 그 아이의 머리를 마지막으로 쓰다듬었습니다. 엄마, 금방 올게. 그 말이 마지막 인사가 될 줄 몰랐습니다. 이혼 후 저는 아무것도 가져오지 못했습니다. 사진 한 장, 머리카락 한 올도 없었습니다. 그 아이의 이름을 부르면 가슴이 저려왔습니다. 그래서 이름조차 입 밖에 내지 않게 되었습니다. 하지만 잊을 수는 없었습니다. 가끔은 길을 걷다 어떤 아이의 뒷모습을 보면 무릎이 풀려 주저앉을 뻔했습니다. 그 아이와 비슷한 키, 비슷한 걸음이었습니다. 그때마다 속삭였습니다. 그만 보자. 그만 아프자. 하지만 마음은 언제나 말을 듣지 않았습니다. 남편은 제게 고마움을 자주 말합니다. 당신 덕분에 아이가 웃어. 그 말을 들을 때마다 웃으려 애쓰지만 속에서는 울음이 번져옵니다. 그 아이도 지금 웃고 있을까? 그 한 문장이 마음속에서 끝없이 반복됩니다. 저는 가끔 거울을 봅니다. 피곤한 얼굴, 얇아진 입술, 굳은 눈가.
그리고 속삭입니다. 이 얼굴이 그 아이의 엄마 얼굴이 맞을까? 스스로에게 답하지 못합니다. 죄는 사라지지 않았고 시간은 그 죄 위에 먼지만 쌓였습니다. 밤이 깊으면 거실 불을 끄고 앉아 있습니다. 불 꺼진 공간 속에서 마음이 말합니다. 이제 말해야 하지 않을까? 하지만 입을 열면 모든 것이 무너질 것 같았습니다. 남편의 눈빛, 딸아이의 신뢰, 지금의 이 평온한 삶까지. 그래서 오늘도 아무 말 하지 않았습니다. 저는 이렇게 조용히 살아갑니다. 새 가정의 엄마로, 동시에 어디에도 이름 붙일 수 없는 한 아이의 엄마로. 아무에게도 말할 수 없지만 제 안에는 여전히 두 개의 세상이 공존하고 있습니다. 하나는 지금의 삶이고 다른 하나는 잃어버린 아이가 사는 세상입니다. 요즘 들어 이상한 일이 자주 생깁니다. 누가 제 이름을 부르는 것 같습니다. 분명 아무도 없는데 등 뒤에서 엄마라는 소리가 들립니다. 그럴 때마다 저는 손에 쥔 걸 놓치고 한동안 숨을 고릅니다. 주방에서 설거지를 하다 보면 식기끼리 부딪히는 소리 속에서 그 아이의 웃음이 들립니다. 엄마, 이거 내가 할래. 그 말투, 그 목소리. 시간이 한참 흘렀지만 아직도 제 귀는 그 아이의 나이로 멈춰 있습니다. 처음엔 피곤해서 생긴 착각이라고 생각했습니다. 하지만 점점 잦아졌습니다. 빗소리 속에서도, 세탁기 돌아가는 소리 속에서도 그 아이의 목소리가 섞여 있습니다. 엄마, 나 여기 있어. 그때마다 저는 가슴을 쥐고 숨을 삼킵니다. 그 목소리를 놓치기 싫어서요. 하루는 늦은 밤이었습니다. 딸 아이가 잠든 방에서 작은 코 고는 소리가 들렸습니다. 그 소리를 들으며 눈을 감았는데 갑자기 귓가에서 속삭임이 들렸습니다. 엄마, 나 이제 괜찮아. 그 말이 너무 선명해서 저는 눈을 뜨고 주위를 둘러보았습니다. 방 안에는 조용히 자는 딸 아이뿐이었습니다. 그 모습을 보는데 가슴이 찢어지는 듯 했습니다. 혹시 딸아이가 제 속마음을 알고 있을까요? 가끔 저를 똑바로 바라볼 때마다 그 눈빛이 마치 엄마, 왜 울어? 라고 묻는 것 같습니다. 저는 웃으며 고개를 젓습니다. 아니야, 그냥 피곤해서 그래. 하지만 사실은 그 아이의 목소리를 또 들었기 때문입니다. 이젠 그 소리가 무섭지 않습니다. 오히려 그 목소리가 들리지 않으면 하루가 허전합니다. 그 아이가 완전히 떠난 게 아니라 제 안 어딘가에 여전히 머물고 있다는 생각이 듭니다. 그래서 저는 매일 잠자리에 들기 전에 조용히 중얼거립니다. 오늘은 네 목소리를 들을 수 있을까? 그 말을 끝내기도 전에 어디선가 바람이 스치듯 지나갑니다. 그 바람 속에 저는 또다시 묻습니다. 그래, 듣고 있어. 네가 아직 엄마를 부르고 있다는 걸.
그날 아침 저는 딸아이에게 소리를 질렀습니다. 책가방을 던져둔 채 또 숙제를 하지 않았습니다. 몇 번을 말했니? 정리 좀 하라고 했잖아. 목소리가 저도 모르게 높아졌습니다. 딸아이는 깜짝 놀란 눈으로 저를 바라봤습니다. 아무 말도 하지 못한 채 그대로 굳어버렸습니다. 그 작은 손이 공중에 멈춘 듯 무엇을 해야 할지 몰라 허공을 더듬었습니다. 그 눈빛 속엔 두려움과 낯섦이 섞여 있었습니다. 마치 처음 보는 사람 앞에 선 아이처럼요. 그 순간 제 심장이 쿵 하고 내려앉았습니다. 그래, 이 아이는 아직 나의 화를 본 적이 없었지. 그 표정이 너무 낯설면서도 이상하게 익숙했습니다. 떠나올 때 문 앞에서 아무 말 못하고 저를 바라보던 아들의 눈빛. 그 눈과 너무 닮아 있었습니다. 가슴이 무너졌습니다. 미안해. 엄마가 좀 예민했나 봐. 그 말을 하려는데 목이 메어 아무 말도 나오지 않았습니다. 딸아이는 천천히 고개를 숙이고 방으로 들어갔습니다. 문이 딸깍 하고 닫히는 소리가 들렸습니다. 그 순간 세상이 고요해졌습니다. 예전에도 그랬습니다. 아들을 두고 떠나오던 날 문이 닫히는 소리를 들었습니다. 그때의 소리가 다시 들리는 듯 했습니다. 저는 방문 앞에 앉아 한참을 기다렸습니다. 문 안쪽에서 훌쩍거리는 소리가 났습니다. 저는 조용히 문에 손을 얹었습니다. 미안해. 엄마가 잘못했어. 잠시 후 안쪽에서 떨리는 목소리가 들렸습니다. 괜찮아요. 그냥 놀랐어요. 저는 울음을 삼키며 문을 열었습니다. 딸아이는 눈가가 붉게 젖은 채 조심스럽게 말했습니다. 엄마가 화내는 건 처음 봐서 그냥 깜짝 놀랐어요. 그 말이 귀에 닿는 순간 숨이 멈춘 듯 했습니다. 그동안 기다려온 단어였는데 그 안에는 두려움과 애정이 동시에 묻어 있었습니다. 그 말 속에 담긴 단어 하나, 엄마. 그게 이렇게 눈물나게 따뜻할 줄 몰랐습니다. 그 한마디가 제 마음을 찔렀습니다. 죄책감이 밀려왔지만 동시에 이상하게 따뜻했습니다. 이 아이가 나를 엄마라 부르고 있다는 사실이, 그 말 한마디가 제 안의 어둠을 조금 덜어주었습니다. 저는 아이를 꼭 안았습니다. 작은 체온이 팔 안에서 느껴졌습니다. 그 온기가 잃은 아이의 온도와 닮아 있었습니다. 그날 밤 불을 끄고 누웠습니다. 눈을 감자 낮에 들었던 그 말이 다시 들렸습니다. 엄마, 그냥 놀랐어요. 이번엔 울지 않았습니다. 그 말이 저를 용서한 것 같아서 그저 조용히 미소 지었습니다. 그리고 속으로 되뇌었습니다. 그래, 오늘은 조금 덜 외롭구나. 누구나 한 번쯤 사랑하는 사람에게 상처를 냈던 순간이 있죠. 오늘 그 기억이 조금 아팠다면 당신도 분명 아직 사랑하고 있다는 뜻일지도 모릅니다.
오늘은 이상하게 마음이 조용하지 않았습니다. 딸아이가 잠든 밤 불을 끄지 않고 책상 앞에 앉았습니다. 오래전 서랍 안에 넣어둔 편지지를 꺼냈습니다. 모서리가 닳고 약간 누렇게 변색된 종이였습니다. 펜을 드는 순간 손끝이 떨렸습니다. 몇 번이고 멈췄다가 다시 쥐었습니다. 오늘은 꼭 써야 한다고 마음속에서 누군가가 말했습니다. 사랑하는 내 아들. 그 문장을 쓰자 눈물이 바로 떨어졌습니다. 그 이름을 이렇게 다시 적는 건 10년이 넘었습니다. 시간이 흘러도 아직도 선명합니다. 웃던 눈, 목소리, 작았던 손의 감촉은 아직도 기억납니다. 기억이라는 건 참 이상합니다. 지우려 할수록 더 선명해집니다. 엄마는 널 버린 게 아니야. 그땐 너무 두려웠어. 아무리 해도 세상이 엄마를 용서해 주지 않을 거란 거 알아. 엄마가 너를 두고 가서 정말 미안해. 엄마는 지금 네 곁으로 돌아가지 못한 벌을 받으며 살고 있어. 잉크가 눈물에 번졌습니다. 글씨가 지워져도 멈추지 않았습니다. 너를 생각하지 않은 날이 단 하루도 없었어. 하지만 네가 엄마를 잊었을까봐 그게 두려워서 이름을 부르지 못했어. 혹시라도 네가 웃고 있다면 그걸로 됐어. 엄마는 그걸로 괜찮아. 엄마가 아주 많이 사랑해. 그리고 많이 보고 싶다. 펜을 내려놓고 종이를 바라보았습니다. 잉크가 번진 자국이 마음의 자국처럼 느껴졌습니다. 지저분하지만 진심이 남았습니다. 그동안 말하지 못했던 모든 말이 이 한 장의 종이에 다 들어있었습니다. 창문을 열었습니다. 차가운 바람이 스며들고 커튼이 살짝 흔들렸습니다. 바람이 종이 위를 스쳐 지나가며 마치 누군가 다정히 어깨를 두드리는 것 같았습니다. 그 순간 마음 한쪽이 조용히 가라앉았습니다. 그 아이가 어딘가에서 이 편지를 읽고 있을지도 모른다는 생각이 들었습니다. 오늘은 편지를 보내지 않아도 괜찮습니다. 어디에도 주소는 없지만 이 마음은 닿을 것 같습니다. 저는 종이를 반으로 접어 품에 안았습니다. 그리고 눈을 감았습니다. 오늘은 울지 않았습니다. 눈물 대신 고요가 있었습니다. 이 고요가 제 안의 오래된 슬픔을 조금 덜어주었습니다. 아침에 눈을 뜨자 밤새 써둔 편지가 책상 위에 놓여 있었습니다. 눈물 자국으로 글씨가 조금 번져 있었습니다. 어쩐지 그 번진 자국이 제 마음 같았습니다. 닦아낼 수 없지만 그렇다고 지워지지도 않는 흔적이었습니다. 부엌에서 밥을 차리고 있을 때 딸아이가 조용히 제 옆으로 다가왔습니다. 엄마, 오늘은 내가 계란 후라이 할래요.
그 말을 듣는 순간 고개를 들지 못했습니다. 딸아이가 저에게 엄마라고 불렀습니다. 그 짧은 단어 하나가 머릿속에서 몇 번이고 울렸습니다. 그동안 수없이 상상했던 장면이었습니다. 그런데 막상 듣고 나니 눈물이 먼저 떨어졌습니다. 딸아이는 제 눈을 보고 놀란 듯 물었습니다. 엄마, 왜 울어요? 저는 아무 말도 하지 못했습니다. 그저 아이의 볼에 묻은 밀가루를 닦아주었습니다. 그 따뜻한 살결이 손끝에 닿자 잃어버린 아이의 손이 겹쳐 보였습니다. 그 순간 두 세상이 하나로 겹쳤습니다. 딸 아이는 서툰 손으로 계란을 깨뜨렸습니다. 노른자가 깨져 프라이팬 위로 흘러내렸습니다. 그 모습을 보며 웃음이 났습니다. 괜찮아. 다시 하면 돼. 그 말이 저도 모르게 나왔습니다. 아마 그건 딸아이에게 하는 말이 아니라 지금까지의 저 자신에게 하는 말이었을지도 모릅니다. 아침 식탁에 앉아 우리는 아무 말 없이 밥을 먹었습니다. 딸아이가 젓가락으로 김치를 집어 제 그릇에 올려주었습니다. 엄마, 이거 좋아하잖아요. 그 말을 들으며 마음 한구석이 따뜻해졌습니다. 그 작은 행동 하나가 오랜 세월 닫혀있던 문을 열었습니다. 식사를 마치고 딸아이가 학교에 갈 준비를 했습니다. 현관 앞에서 신발을 신다 말고 제게 다가와 팔을 감았습니다. 엄마, 오늘은 꼭 웃어요. 그 한마디에 눈물이 다시 고였습니다. 이번엔 숨기지 않았습니다. 저도 아이를 꼭 안았습니다. 아이의 머리카락에서 나는 샴푸 냄새가 어쩐지 잃어버린 아들의 냄새와 닮아 있었습니다. 아이를 보내고 문을 닫았습니다. 방 안은 조용했지만 오늘의 공기는 다르게 느껴졌습니다. 그동안 눌려있던 죄책감이 조금씩 풀려나갔습니다. 완전히 사라진 것은 아니지만 이제는 그 무게를 견딜 수 있을 것 같습니다. 아이의 품 안에서 저는 다시 엄마로 태어났습니다. 오늘은 하늘이 유난히 맑았습니다. 며칠째 이어지던 비가 먹고 공기가 유난히 깨끗했습니다. 저는 오늘 그 아이를 진짜로 보내려 합니다. 이제야 마지막 인사를 할 수 있을 것 같습니다. 어제 써둔 편지를 꺼냈습니다. 밤새 품에 안고 자서 그런지 종이가 따뜻했습니다. 손끝으로 펼치자 글씨가 살짝 번져 있었습니다. 그 흔적이 제 마음 같았습니다. 지워지지 않는 오래된 상처의 모양이었습니다. 저는 베란다로 걸어갔습니다. 창문 너머로 가을빛이 부서지고 멀리 아이들이 뛰노는 소리가 들렸습니다. 도시의 바람이 얇은 커튼을 밀어 올렸고 공기 속엔 햇살 냄새가 묻어 있었습니다. 저는 편지를 가만히 바라보다가 천천히 창을 열었습니다. 부드러운 바람이 들어와 종이를 살짝 흔들었습니다. 그 순간 저는 알았습니다. 이 편지를 바람이 대신 데려가 줄 거라는 걸요. 편지를 베란다 난간에 올려두고 두 손으로 살짝 눌렀습니다. 종이 모서리가 흔들렸고 햇살이 그 위에 내려앉았습니다. 사랑하는 내 아들, 엄마는 오늘도 널 사랑해. 그 문장만이 제 마음속에 남았습니다.
바람이 한 번 더 불었습니다. 편지가 살짝 들썩이더니 제 무릎 위로 떨어졌습니다. 그 순간 이상하게 웃음이 났습니다. 그래, 아직은 조금 더 엄마 곁에 있고 싶은 거구나. 저는 편지를 다시 접어 서랍 속에 넣었습니다. 그리고 창문을 활짝 열었습니다. 따뜻한 바람이 방 안으로 스며들었습니다. 사람이 진짜 떠난다는 건 그리움이 사라지는 게 아니라 그리움을 품은 채 살아가는 일이라는 걸요. 그리고 그리움은 떠난 사람의 것이 아니라 남겨진 사람의 몫이라는 걸요. 햇살이 방 안을 가득 채웠습니다. 딸아이가 돌아오면 오늘 저녁엔 함께 웃을 수 있을 것 같습니다. 완전히 괜찮지는 않지만 이제는 울지 않고도 그 아이를 떠올릴 수 있습니다. 저는 창밖 하늘을 바라보며 조용히 속삭였습니다. 고맙다. 이제 정말 잘 가렴. 그 말이 바람에 실려 멀리 흩어졌습니다. 그리고 마음속 안개가 천천히 사라졌습니다. 저는 그 끝에서 조용히 숨을 고르며 미소 지었습니다. 혹시 당신도 가슴속 묻어둔 사랑이 있나요? 오늘 그 이름을 조용히 불러보세요. 마음이 머무는 곳, 여기는 밤안개 사연입니다.